약초로 백채입니다. 반갑습니다. 자, 오늘은 이 산기슭에 한번 올라와 봤습니다. 자, 보이십니까? 자, 이 약초 이름은 기린초입니다. 이 혈산초라고도 부릅니다. 이 산과 들이나 이 산기슭 바위 틈에서 잘 자라는 이 돌나물가에 여러 해살이 풀입니다. 이 성질은 약간 차고 맛은 십니다. 이 생양명은 비채입니다. 잎은 이렇게 어긋나면서 자랍니다. 보이십니까? 이 털이 없고 두껍고 통통하게 생겼으며 이 둔한 톱니들이 많이 나 있습니다. 이 끝은 이렇게 동고스름하게 생겼습니다. 꽃은 6월경 원줄기 꼭대기에서 이렇게 노란색으로 많이 핍니다. 뿌리는 굵고 통통하고 줄기는 원기둥 모양으로 자랍니다. 효능으로서는 이 폐결핵과 폐렴을 예방해주는 좋은 약초입니다. 이 폐결핵은 빠른 시일 내에 치료하면 금방 해결되는 질병입니다. 면역력 저하로 폐에 바이러스가 침범하여 생기고 오염된 공기에서도 발생합니다. 이 각혈과 가래가 나오면서 목이 따끔거리는 증상, 숨을 쉬기도 힘들어 턱턱거리고 호흡기 증상들이 나타납니다. 기침이 심하게 나오고 발열이 나고 식은땀을 줄줄 흘리기도 하는 전염성 질환 중에 하나입니다. 폐렴은 호흡기에 바이러스와 세균, 곰팡이로 인해 폐에 염증이 생기는 질환입니다. 이 대표적인 증상은 기침과 노란 가래가 생기며 출혈이 나타나기도 합니다. 이 가슴 통증과 구역질, 구토, 설사, 두통, 피로감, 근육통, 관절통 등 신체 전반의 전신성 통증으로 이어집니다. 65세 이상에서 많이 발생하고 방치하면 생명을 앗아가는 무서운 질환 중에 하나입니다. 사포닌 성분이 풍부하게 함유되어 폐를 맑고 깨끗하게 하여 건강하게 해주는 좋은 약초입니다. 신장이 안 좋을 때 생기는 증상에 좋은 약초입니다. 체내 혈액에 쌓여있는 노폐물을 걸러내주고 그 노폐물을 소변으로 배출시켜주는 역할을 해줍니다. 신장에 역할을 두고 말합니다. 고혈압과도 밀접한 관계가 있는 장기입니다. 신장에 문제가 생기면 신부전증과 사구체 신염, 신장염과 단백뇨 증상들이 나타납니다. 증상은 피가 섞여 나오는 혈뇨 증상, 몸에 자주 나타나는 몸이 붓는 부종, 혈압 조절이 안 되는 증상이 나타납니다. 허리 통증과 근육 경련이 일어나고 잦은 소변과 많은 소변량이 나타납니다. 거품이 생기는 소변과 피부가 건조해지고 피곤함과 무기력 증상이 나타납니다. 강력한 항산화 작용을 하여 신장의 활성산소를 없애주는 플라보노이드 성분이 풍부하게 함유된 약초입니다. 무릎 통증에도 좋은 약초입니다. 무릎을 보호하고 있는 연골이 노화로 인해 따른 퇴행성 관절염의 원인입니다. 무릎이 붓고 움직일 때마다 소리가 나고 무릎 부위의 통증, 무릎 통증이 반복되는 증상들이 나타납니다. 무릎을 펴고 굽히기 힘든 증상과 일어서기나 앉거나 할 때 무릎 관절 부위에서 뚝뚝 소리가 나는 증상이 나타납니다. 무릎 통증으로 계단 오르내리기 힘든 증상, 비가 오거나 습한 날씨에 무릎 통증이 더욱 심한 증상이 나타납니다. 칼슘이 많이 함유되어 무릎 통증을 완화시켜주는 좋은 약초입니다. 다이어트에도 좋은 약초입니다. 몸속 염증과 독소를 제거하는 해독작용이 탁월합니다. 특히 내장 지방을 빼는 데 좋으며 흔히 염증 덩어리라 불립니다. 다른 부위에 비해서 유난히 배만 볼록하게 나오면 내장 지방이 쌓이는 원인입니다. 성인병의 원인이 되고 고혈압과 당뇨병 등 다른 합병증까지 발생할 수가 있습니다. 정제 탄수화물, 그러니까 밀가루와 설탕,
그리고 이 등은 모두 에너지로 변환되지 않으며 중성지방과 내장지방에 쌓이게 됩니다. 일반적으로 먹는 탄수화물과 정제탄수화물까지 태워주지 못하여 내장지방과 몸에 살이 증가하게 됩니다. 그래서 내장지방은 비만과 가체중의 원인이 됩니다. 이 장의 연동운동을 촉진시켜 뱃살과 내장지방을 연소해주는 효과가 탁월한 약초입니다. 사포닌과 플라보노이드 성분이 함유되어 있습니다. 내장지방을 분해 연소시켜주고 뱃살을 빼주고 이 체중 감량과 허리둘레도 굉장히 크게 줄여주는 좋은 약초입니다. 신선한 어린 잎을 채취하여 살짝 데쳐 나물로 이용하면 아주 좋습니다. 잎과 줄기를 채취하여 그늘에 말려 약 20g과 물 1리터를 넣고 달여 마시면 좋은 효과를 볼 수가 있습니다. 연한 잎은 생즙을 내어 먹어도 좋습니다. 차로 이용할 때는 건조한 잎과 줄기를 1회에 약 3g과 물 200cc에 넣고 먹으면 좋은 효과를 볼 수가 있는 약초 중에 하나입니다. 자, 오늘은 이 기린처에 대한 효능과 촬영을 마치고 약초로 백서는 물러갑니다. 감사합니다.